오늘 성희는 재산 없이 쫓겨납니다. 진짜 영혼으로요. 박진석은 한마디로 못 박아요. 숙식 제공하는 대로 가래요. 남편이 아니라 판사가 된 얼굴이네요. 성희는 이혼이라도 하자고 버티는데 진석은 더 잔인해요. 날 속인 인간 용서 못해. 그리고 터지는 한 방. 죽어도 내 호적 안에서 죽어. 이혼도 자유도 탈출도 다 막아버립니다. 성희도 가만 안 있죠. 소송 준비. 근데 이 싸움 돈이 있어야 시작됩니다. 성희가 딸한테 2억을 찾는 이유. 이제 퍼즐 맞춰지죠? 다음 이야기가 궁금하시면 구독, 좋아요 눌러주세요.